Hi students, subject English vocational first year. Subject English vocational first year. Topic name grammar odd sounds. Grammar odd sounds means different sounds. Odd sounds means different sounds. Odd sounds anna different sounds anna rendu same. Odd sounds ante different sounds. Topic grammar odd sounds different sounds. దీని ఆడ్ సౌండ్స్ నే డిఫరెంట్ సౌండ్స్ అంటారు. క్వశ్చన్ నెంబర్ 14. క్వశ్చన్ నెంబర్ 14. ఈ క్వశ్చన్ కూడా మీకు 2 మార్క్స్ 6 ఇస్తాడు. అందులో 2 చాయిస్ 4 into half is equal to 2 మార్క్స్. ఈచ్ వాటికి హాఫ్ మార్క్. చూడండి, సర్కిల్ ద ఫాలోయింగ్ వర్డ్స్ that sound different with regard to the sounds of the bold letters. కింద సర్కిల్ ద ఫాలోయింగ్ వర్డ్స్ కింద ఇచ్చిన పదాలు చూడండి. దట్ సౌండ్ డిఫరెంట్. 3 పదాలు ఇచ్చాడు. అందులో రెండింటి యొక్క సౌండ్ ఏమో సేమ్ ఉంటది, ఒక పదాల సౌండ్ ఏమో డిఫరెంట్ ఉంటది. ఆ యొక్క 3 పదాలను కూడా ఏ వర్డ్ అయితే ఇది అండర్లైన్ చేసామో అది బోల్డ్ లెటర్స్. అంటే బోల్డ్ అంటే కొంచెం థిక్ లెటర్స్ అన్నమాట. బోల్డ్ లెటర్స్, అండర్లైన్ లెటర్స్ ఆర్ బోల్డ్ లెటర్స్. దీనికి 4 into half is equal to 2 మార్క్స్. చూడండి, చాలా ఈజీ. ఇక్కడ 3 పదాలు ఇస్తాడు, 3 వర్డ్స్ ఇస్తాడు. 3 వర్డ్స్ కింద ఓన్లీ 1 వర్డ్ కింద అండర్లైన్ ఆర్ బోల్డ్ లెటర్స్. అంటే బోల్డ్ లెటర్ కనపడుతుంది కాబట్టి మనం అండర్లైన్ చేసుకున్నాం. ఈ అండర్లైన్ చేసిన ఈ వర్డ్ ని యొక్క సౌండ్ ఏ విధంగా ఉంది, ఈ విధంగా 3 పదాలు ఇస్తాడు. ఈ 3 పదాల్లో రెండింటి పదాల యొక్క సౌండ్ ఏమో సేమ్ ఉంటది. 3 పదాల్లో ఏవేమి 2 పదాల యొక్క సౌండ్ సేమ్ ఉంటది. ఒకదాని సౌండ్ ఏమో డిఫరెంట్ గా ఉంటది. ఆ డిఫరెంట్ గా ఉన్నదే ఆడ్ సౌండ్ అంటారు, దాన్నే ఆన్సర్ అంటారు. ఇలా 3 పదాలు ఇస్తే ఈ 3 పదాల్లో 2 పదాల యొక్క సౌండ్ సేమ్ ఉంటుంది, శబ్దం సేమ్ ఉంటుంది, ప్రొనౌన్సియేషన్ సేమ్ ఉంటుంది. అందులో ఈ 3లో ఒకటి మాత్రమే డిఫరెంట్ ఉంటుంది. 2 ఏమో సేమ్ ఉంటది, ఒకటి డిఫరెంట్ ఉంటది. ఆ డిఫరెంట్ ఉన్న సౌండే ఆడ్ సౌండ్ అంటే దాన్ని ఆన్సర్. డిఫరెంట్ సౌండే ఆన్సర్. చూడండి, మనం వీడియోకి సౌండ్ చూడండి. సిట్ తెలుగులో ప్రొనౌన్సియేషన్ చేస్తే ఉంటది సీట్. ఈ వచ్చింది సీట్. ఫీట్ ఈ వచ్చింది. ఓన్లీ ఐ కింద అండర్లైన్ చేసిన, బోర్డు లేదా అండర్లైన్. సీట్, ఫీట్, రైట్. చూడండి, ఈ రెండింటి చాలా ఈజీ ఉంటుంది. చూడండి, ఈ కింద అండర్లైన్ చేసిన పదాలు సేమ్. ఐ 3 ఐ కింద ఏంటి అండర్లైన్ చేసిన. ఇందులో ఈ రెండింటి యొక్క సౌండ్ ఏమో సేమ్ ఉంది, ఈ యొక్క రైట్ సౌండ్ ఏమో డిఫరెంట్ ఉంది. సీట్ చూడండి, ఇక్కడ అండర్లైన్ చేసింది ఐ. సీట్ ఈ వచ్చింది. ఫీట్ సిట్ ఫిట్. సిట్ ఈ వచ్చింది. ఫిట్ ఈ వచ్చింది. ఈ రెండింటి యొక్క ప్రొనౌన్సియేషన్ సౌండ్ సేమ్ ఉంది. ఇక్కడ ఏది బ్రైట్ అంటే వచ్చింది ఐ వచ్చింది. బ్రైట్ అనేది ఆన్సర్. ఈ బ్రైట్ అనేది ఆన్సర్ లేదా డిఫరెంట్ సౌండ్. 3 పదాలు ఇస్తే జాగ్రత్తగా వినండి. 3 పదాలు ఇస్తే ఆ 3 పదాల కింద అండర్లైన్ చేస్తాడు లేదా బోల్డ్ లెటర్స్ ఇస్తాడు. తిక్కిస్తాడు అనమాట వర్డ్స్. ఆ తిక్కించిన పదాలు లేదా అండర్లైన్ చేసిన వర్డ్స్ ఏం చేయాలి, మనం తెలుగులో వాటి యొక్క సౌండ్ రాసుకోవాలి. సిట్ ఈ వచ్చింది. ఫిట్ ఈ వచ్చింది. రైట్ ఐ వచ్చింది. ఈ రెండింటి యొక్క సౌండ్ ఏమో సేమ్ ఉంది, దీని యొక్క రైట్ అనే సౌండ్ ఏమో ఐ ఉంది. డిఫరెంట్ ఉన్నది ఆ సౌండ్. రెండింటి ఈ వచ్చింది, దీనికి ఐ వచ్చింది. మళ్ళీ చూడండి, ఇక్కడ ఓ క్రాఫ్, క్లోన్, డ్రాఫ్. ఓ క్రాఫ్, ఆ క్లోన్, ఓ డ్రాఫ్, ఆ క్రాఫ్, డ్రాఫ్ 2 సేమ్ సౌండ్. క్రాఫ్, డ్రాఫ్ 2 సేమ్ సౌండ్. క్లోన్ చూడండి, రెండింటికి ఆ వచ్చింది, క్లోన్ కేమో ఓ వచ్చింది. క్లోన్ అనేది ఆన్సర్ లేదా డిఫరెంట్ సౌండ్. క్లోన్ అనేది డిఫరెంట్ సౌండ్. ఈ రెండింటి యొక్క సౌండ్ సేమ్ ఉంది. 2 పదాల యొక్క సౌండ్ సేమ్ ఉండి ఇంకో పదం డిఫరెంట్ ఉంటుంది. డిఫరెంట్ ఉన్నదే ఆడ్ సౌండ్. ఇక్కడ చూడండి, బ్రీఫ్ డైట్ ఐ, గ్రీఫ్ ఈ.
బ్రీఫ్ గ్రిప్ సేమ్ ఉన్నాయి సౌండ్. బ్రీఫ్ గ్రీఫ్ ఈ సేమ్ ఉన్నాయి. డైట్ అనేది డిఫరెంట్ సౌండ్. ఇదే ఆన్సర్. డిఫరెంట్ సౌండ్ అనేది ఆన్సర్. డైట్ అనేది ఇక్కడ ఆన్సర్. ఈ ఇక్కడ ఐ అనేది డిఫరెంట్ సౌండ్ ఆన్సర్. ఫుడ్ ఫుట్ ఫుడ్ టూల్ ఫుడ్ ఫుట్ ఫుట్ అంటే బూ ఫస్ట్, ఫుడ్ అంటే ఫస్ట్, టూల్ అనేది సెకండ్. ఈ రెండింటి యొక్క సౌండ్ అనేది సేమ్ ఉంది. ఫుడ్ ఫుడ్ రెండింటి యొక్క సౌండ్ సేమ్ ఉంది. టూల్ అనే సౌండ్ డిఫరెంట్ ఉంది. టూల్ అనేది ఆడ్ సౌండ్. టఫ్ ఇక్కడ జిహెచ్ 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 టఫ్ గోస్ టు రఫ్. ఇక్కడ జిహెచ్ టఫ్ రఫ్ సేమ్. టఫ్ రఫ్ సేమ్ సౌండ్. గోస్ట్ అనేది ఆడ్ సౌండ్. చూడండి ఇక్కడ జిహెచ్ టఫ్ రఫ్ సేమ్ ఉన్నాయి సౌండ్. ఇక్కడ గోస్ట్ అనేది జిహెచ్ కాడ వచ్చింది, గోస్ట్ వచ్చింది. ఇక్కడ రఫ్ టఫ్ రఫ్ ఫోన్ వస్తుంది. ఇక్కడ మాత్రం గో గో గా వచ్చింది అనమాట. గా ఇది గోస్ట్ డిఫరెంట్ సౌండ్. కాల్ సినిమా క్యూట్ సి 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 సి. కాల్ అంటే వచ్చింది కా. సినిమా అంటే సా. క్యూట్ అంటే కా. చూడండి ఇక్కడ కాల్ అంటే కా, సినిమా అంటే సా, క్యూట్ అంటే కా. ఈ రెండింటి యొక్క సౌండ్ సేమ్ ఉంది. డిఫరెంట్ గా సౌండ్ ఉంది. సినిమా అనేది డిఫరెంట్ సౌండ్. ఎందుకు ఆ రెండేమో కా యొక్క సౌండ్ పలికింది, సినిమానేమో సా అనే సౌండ్ పలికింది. నెక్స్ట్ ఇక్కడ జి జి జి. గ్రేట్ అంటే గా. జనరల్ జా. గ్రూప్ అంటే గా. ఇందులో డిఫరెంట్ సౌండ్ ఏంది? గా గా. గ్రేట్ అంటే గా వచ్చింది, గ్రూప్ అంటే గా వచ్చింది. మరి జనరల్ అనేది వచ్చింది జా వచ్చింది కాబట్టి డిఫరెంట్ సౌండ్. ఇదే ఆన్సర్. ఇలా ఈక్వల్ పెట్టి రాస్తే సరిపోతుంది. ఇలా ఎగ్జామ్ మాత్రం ఇలా ఈక్వల్ పెట్టి ఆన్సర్ ఏదో ఇలా రాస్తే హాఫ్ మార్క్. నెక్స్ట్ కే కే కే. కైట్ కా. కైట్ కా. ఇక్కడ నో అంటే నా నా. ఇక్కడ నైఫ్ నా. చూడండి ఇక్కడ కైట్ కానేమో కా వచ్చింది, నో కాడ నా వచ్చింది, నైఫ్ కాడ నా వచ్చింది. నా నా. నో నైఫ్ రెండు నా వచ్చాయి. రెండు సౌండ్ సేమ్. కైట్ అనేది డిఫరెంట్ సౌండ్. ఇక్కడ ఎస్ఎస్ ప్రెస్ స్ట్రెస్ ప్రెజర్. ప్రెస్ అంటే సా, స్ట్రెస్ అంటే సా, ప్రెజర్ జర్ అంటే జా. ఇక్కడ ప్రెజర్ అనేది ఆడ్ సౌండ్. ఇక్కడ సా సా. ప్రెస్ స్ట్రెస్ రెండు సేమ్ సౌండ్. ప్రెజర్ అనేది జా వచ్చింది కాబట్టి డిఫరెంట్ సౌండ్. డిఫరెంట్ సౌండ్ ఆన్సర్. లీజర్. లీజర్ అంటే వచ్చింది జా. షుగర్ అంటే ఉంటుంది షా. షుగర్ అంటే వచ్చింది షా. ఈ రెండు షుగర్ షూర్ రెండు సేమ్ సౌండ్. షుగర్ షూర్ రెండు సేమ్ సౌండ్. లీజర్ అనేది ఆడ్ సౌండ్. ఇదేమో షా షా వచ్చింది, ఇదేమో జా వచ్చింది. లీజర్ అనేది ఆడ్ సౌండ్. డి ఫీట్ స్ట్రైట్. డి డి ఫీట్ ఫస్ట్ ఈ స్ట్రైట్ ఫస్ట్ ఈ. చూడండి ఇక్కడ నేను డి కేమో సెకండ్ ఈ వచ్చింది, ఫీట్ స్ట్రీట్ కేమో ఏంది ఫస్ట్ ఈ వచ్చింది. అంటే ఈ రెండింటి సౌండ్ సేమ్ ఉంది. డి అనేది డిఫరెంట్ సౌండ్. ఈ అనేది సేమ్ సౌండ్. డి అనేది ఈ వచ్చింది కాబట్టి రెండో ఈ వచ్చింది కాబట్టి డిఫరెంట్ సౌండ్. కాలేజ్ జా. గ్యారేజ్ గా. మ్యారేజ్ జా. ఇక్కడ ఏమొచ్చింది? కాలేజ్ అంటే జా జీ కాడ. గ్యారేజ్ అంటే ఏమొచ్చింది? గా. మ్యారేజ్ ఏమొచ్చింది? జా. ఈ జా జా. కాలేజ్ మైలేజ్ సేమ్ సౌండ్. కాలేజ్ మైలేజ్ సేమ్ సౌండ్. గ్యారేజ్ డిఫరెంట్ సౌండ్ కాబట్టి గ్యారేజ్ అనేది డిఫరెంట్ సౌండ్. చీఫ్ సిహెచ్ సిహెచ్ సిహెచ్. చీఫ్ అంటే చా. చైన్ అంటే చా. కొయాస్ అనేది కా. చీఫ్ చైన్ రెండు సేమ్ సౌండ్. చీఫ్ చైన్ సేమ్ సౌండ్. డిఫరెంట్ సౌండ్ ఏంది? కుయాస్ కా. ఇక్కడ చా చా రెండు సేమ్ సౌండ్ వచ్చింది. కుయాస్ అనేది కా కాబట్టి డిఫరెంట్ సౌండ్. నెక్స్ట్ ఆర్మ్. అబౌట్ అలౌడ్. చూడండి ఇక్కడ అబౌట్ అలౌడ్ సేమ్ సౌండ్. అబౌట్ అలౌడ్ సేమ్ సౌండ్. డిఫరెంట్ సౌండ్ ఏంది? ఆర్మ్. ఈ రెండు ఏమో ఏ వచ్చింది, ఆర్మ్ అనేది ఆ వచ్చింది కాబట్టి డిఫరెంట్ సౌండ్. ఎగ్జామ్ లో ఇలా రాయాలి. ఇస్ ఈక్వల్ టు ఆర్మ్ అనేది ఎగ్జాంపుల్. నెక్స్ట్ ఇది కొయాస్ అనేది ఆన్సర్. ఆన్సర్ ఇలా రాయాలి. నెక్స్ట్ ఓ
ఓ ఆర్గాన్ ఆర్డర్ ఓల్. ఈ రెండింటి సౌండ్ ఆర్గాన్ ఆర్డర్ సేమ్ సౌండ్. ఆర్డర్ ఆర్గాన్ ఆర్డర్ సేమ్ సౌండ్. డిఫరెంట్ సౌండ్ ఏంది? ఓల్ అనేది డిఫరెంట్ సౌండ్. ఆర్గాన్ ఆర్డర్ అనేది సేమ్ సౌండ్. డిఫరెంట్ సౌండ్ ఏంది ఇక్కడ? ఓల్ అనేది డిఫరెంట్ సౌండ్. హెచ్ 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 హగ్ హానర్ హంగ్రీ. ఇక్కడ ఆనర్, ఇక్కడ హంగ్రీ. ఈ రెండింటికి ఏమో హగ్, ఇక్కడేమో ఆనర్, ఇక్కడ హంగ్రీ. ఇక్కడ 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 హగ్ హంగ్రీ, ఇక్కడ హానర్. ఆనర్ అనేది డిఫరెంట్ సౌండ్. చూడండి, ఇక్కడ హగ్ అంటే ఇక్కడ హంగ్రీ అంటే ఇక్కడ ఆనర్ అంటే ఏంది? ఈ రెండింటి హగ్ హంగ్రీ. హగ్ హంగ్రీ డిఫరెంట్ సౌండ్. సేమ్ సౌండ్. ఆనర్ అనేది డిఫరెంట్ సౌండ్. యూజ్ అజ్ యూనియన్ చూడండి, ఇక్కడ యూజ్ యూనియన్ సేమ్ సౌండ్. యూజ్ యూనియన్ సేమ్ సౌండ్. డిఫరెంట్ సౌండ్ ఏంది? అజ్ అనేది డిఫరెంట్ సౌండ్. అజ్ అనేది డిఫరెంట్ సౌండ్. ఇందులో ఆన్సర్ ఏంది? ఓల్. నెక్స్ట్ ఇందులో ఆనర్. ఎగ్జాంపుల్ ఇలా రాయాలి. నెక్స్ట్ యూజ్ అజ్ అండ్ యూనియన్ లాస్ ఆర్ సౌండ్ ఏంటిది? ఆన్సర్ ఏంటిది? అజ్. నెక్స్ట్ th దట్ థింక్ థౌజండ్. దట్ అంటే ఏమొస్తుంది? ద. చూడండి, ఇది థింక్ అంటే ఏమొస్తుంది? త. థౌజండ్ అంటే ఏమొస్తుంది? త. థింక్ థౌజండ్ సేమ్ సౌండ్. థింక్ థౌజండ్ సేమ్ సౌండ్. బట్ డిఫరెంట్ సౌండ్ ఏంది? దట్. ఈ రెండేమో తాత అనే సౌండ్ వచ్చింది, ఈ రెండేమో తాత అనే సౌండ్ వచ్చింది, ఇదేమో దా అనే సౌండ్ వస్తుంది. దట్ అనేది ఆన్సర్. డిఫరెంట్ సౌండ్. దట్ అనేది డిఫరెంట్ సౌండ్. దట్ థింక్ థౌజండ్. థింక్ థౌజండ్ సేమ్ సౌండ్. దట్ అనేది ఆడ్ సౌండ్. ఇది 2 మార్క్స్ ఇస్తాడు. ఏం లేదు, 3 పదాలు ఇస్తే అందులోని ఏవేవి 2 పదాల యొక్క సౌండ్ సేమ్ ఉంటది, అందులో డిఫరెంట్ ఉన్న సౌండే ఆన్సరు. దీనికి 2 మార్క్స్. దీన్ని ఏమంటారు? ఆడ్ సౌండ్స్ లేదా డిఫరెంట్ సౌండ్స్ అంటారు. దీనికి 2 మార్క్స్. ఈజీ బిట్. క్వశ్చన్ నెంబర్ 14. థ్యాంక్ యూ స్టూడెంట్స్.